ศิลปินวงเสียงวิหคต้องสั่นสะเทือนเมื่อบอสนก พงศกร ออกมาโพสต์ถามพ่อๆ แม่ๆ เอฟซี ว่า มีศิลปินไปขอยืมเงิน แล้วมาขายขี้หน้าหัวหน้าวงบ่ กล่าวหาว่าหัวหน้าวงบ่ให้เบิกเงิน บ่ให้เบิกคำ บ่จ่ายเงินค่าโต บ่มีเงินกินข้าว ขอยืมนำพ่อๆ แม่ๆ เอฟซี แหน่ แนวนี้ก็มี นก พงศกร บ่ยอม ตามล่าศิลปินคนนั้นอยู่ สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันตามนัดหมาย งานนี้ต้องติดตามอย่างใกล้ชิดเกี่ยวกับวงเสียงวิหค อยู่บ่อยู่นก พงศกร หัวหน้าวง ผู้ใหญ่สุดได้ออกมาโพสต์เคลื่อนไหว ว่าแบบนี้ ปัจจุบันนี้คือศิลปินเกือบ 200-300 ชีวิต ทั้งวงหนึ่งวงสองก็คงจะอกสั่นขวัญเสียไปเนาะ แล้วข้อยก็เชื่อว่ามันต้องมีมูล คันถ้าบ่มีมูลมันก็เป็นไปบ่ได้ คันบ่ซั้นบอสนกเพิ่นบ่ออกมาเคลื่อนไหว เพราะว่ามั่นอกมั่นใจว่านก พงศกร นี่นะ ถ้าบ่เป็นเรื่องเป็นราว ถ้าเรื่องราวเหล่านี้บ่แม่นมูลความจริงนี่ ลาวก็คงจะบ่ออกมา น้อยนักน้อยหนาบอสนก พงศกร จะออกมาเคลื่อนไหวด้วยตนเองแบบนี้เนาะ เรื่องราวมันเป็นไปเป็นมาคือแนวใดว่าติเนาะ คือมื้อวานนี่และมื้อก่อนนี่ ทั้งหัวหน้านก พงศกร ก็ยังมัวเมาแต่เรื่องของลูกสาวอ๊ะอายกับเอฟซี แฟนคลับ เฮ็ดแนวใดอยากให้เอฟซี แฟนคลับถืกล็อกลงรอยกันคือเก่า เข้ามาร่วมไม้ร่วมมือกันเพื่อผลักดันซัพพอร์ตลูกสาวอ๊ะอายเช่นเก่าเช่นเคย หลังจากลาวเคลียร์ประเด็นเรื่องนั้นจบไป มาเรื่องที่สองก็โผล่ขึ้นมาอีกแล้วเนาะ นี่บอสนก พงศกร ออกมาโพสต์เคลื่อนไหวว่าแบบนี้ทุกคน เมื่อ 2 ชั่วโมงหั่น ลาวออกมาโพสต์ว่า ผมขอถามพี่ๆ แม่ๆ แหน่ครับ ศิลปินวงเสียงวิหค ทักไปยืมเงินไผบ่ครับ แล้วตั๋วว่าผมบ่ให้เบิกเงิน ว่าผมบ่จ่ายเงิน บ่มีเงินครับ ผมจะชี้แจง ถ้าหากว่าลาวออกมาโพสต์เคลื่อนไหวแนวนี้ บางทีมื้อแลงอาจจะไลฟ์สดชี้แจงแน่นอน นั่นหมายความว่าจั่งใด นั่นหมายความว่ามันต้องมีศิลปินบางคนบางกลุ่มที่กำลังเฮ็ดแบบนี้ อาศัยอยากได้มาลัย บางครั้งกะเอฟซี แฟนคลับเขาฮักเขาหอมเฮาแล้ว คันถ้าเฮาทักไปว่าขอยืมเงิน หัวหน้าบ่ให้เบิกเงิน หัวหน้าบ่มีเงินให้เบิก คันเว้าแบบนี้ เผลอๆ เขาฮักเขาหอม เขาก็อาจจะบ่ให้ยืม เขาก็จะให้เป็นมาลัยน้ำใจ ให้ฟรีๆ บ่จำเป็นต้องได้ใช้แทน เพราะอาศัยว่าตนเองก็พอมีชื่อเสียง อาศัยว่าเขาก็เป็นเอฟซี แฟนคลับ มันมีเด้ บ่แม่นแต่เฉพาะวงเสียงวิหค มีหลายวงที่เป็นแบบนี้ ก็เห็นหลายครั้งแล้วว่าบ่ให้ไปขอเงินเอฟซี นี่เป็นกฎเหล็กของวงเสียงวิหคเลยก็ว่าได้ บ่ให้ไปขอมาลัยกับเอฟซี เด็ดขาด แต่ว่าบอสนก พงศกร ออกมาโพสต์แบบนี้ แสดงว่ามันต้องมีมูลความจริง ไผจักคนหนึ่งอยู่วงเสียงวิหคตอนนี้ น่าจะกำลังสั่นๆ หนาวๆ คันกรณีว่าไปยืม ปกติบ่มีเงิน เงินใช้บ่เพียงพอเด้อ เพราะว่าเงินค่าตงค่าโตก็เอาไปใช้จ่ายให้กับครอบครัวแนวนั้นแนวนี้ ขอยืมแหน่จักเล็กจักน้อย อันแนวนี้แท้บอสนก พงศกร ลาวอาจจะบ่ออกมาเคลื่อนไหว แต่อันนี้เอาหน้าลาวไปขาย เว้าแนวเสียๆ หายๆ ให้กับหัวหน้า บอกว่าหัวหน้าบ่เบิกเงินให้ หัวหน้าบ่จ่ายเงินให้ ตามปกติแล้ว วงหมอลำน่ะ เขาจะมีเป็นงวดของเขา เวลาคนอื่นได้ เจ้าก็ต้องได้คือกัน มันไปเป็นชุดเป็นชุด เป็นงวดเป็นงวด คันถ้าคนอื่นได้แล้วเจ้าบ่ได้ มันก็เรื่องน่าสงสัยบ่ บอสนก พงศกร คงบ่เป็นแบบนั้น เสียงวิหคบ่ถึงขั้นว่าถังแตกเทื่อ เพราะการงานเกือบ 300 กว่าคิวงานนะแต่ละปีนี่ บ่ถึงขั้นถังแตก เพราะฉะนั้นข้อยบ่เชื่อว่าเสียงวิหคจะบ่มีเงินจ่ายให้ลูกน้อง จนเฮ็ดให้ลูกน้องไปยืม อันคนที่บ่มีเงินมีคำเก็บ บ่มีเงินพอใช้ นั่นเป็นเพราะตัวของศิลปินเอง อาจจะกินหลายจ่ายใหญ่กว่ารายรับที่ตนเองมี แล้วยังบ่ทันฮอดฮอบเวียนที่จะเบิกเงินเทื่อ ยังบ่ทันฮอดฮอบเวียนที่จะเบิกเงิน เขาก็บ่สามารถเบิกให้เจ้าได้ บางคนก็คันถ้ากรณีมีแนวจำเป็นมาขอเบิกล่วงหน้า เขาเบิกให้อยู่แล้วล่วงหน้า แต่ถ้าหลายเทื่อต่อหลายเทื่อเบิกล่วงหน้าซ้ำๆๆๆ กันไป วงก็อาจจะบ่ให้เจ้าเบิก แล้วมาขายหน้าหัวหน้า บอกว่าหัวหน้าบ่จ่ายเงินให้ หัวหน้าบ่เบิกเงินให้ ไปขอยืม อาศัยเว้าแนวนี้ เพื่อให้เอฟซี แฟนคลับเห็นอกเห็นใจ สงสาร แนวนั้นก็มีท่านผู้ชม FC แฟนคลับเอ้ย แล้วข้อยเชื่อว่าเรื่องนี้อาอายบ่แม่นอาอายแน่นอน อาอายนี่ตัดทิ้งออกไปโลด อาจจะมีไผจักคนหนึ่งแหละอยู่ในวงนี้ คันบ่ซั้นลาวบ่ออกมาเคลื่อนไหว โพสต์ไปประมาณ 2 ชั่วโมง คนเข้ามากดไลค์หั้นน่ะเกือบ 2,000 กว่าครั้งเนาะ แล้วซ้ำบ่หนำ คนถล่มคอมเมนต์มาประกอบคำคิดคำเห็น โอ้โห เคยเป็นคือกันแนวนี้ว่าซั้น โอ้ อันนี้ทั้งเอื้อยดอกเหมย หมอลำดอกเหมย เห็นบ่ เคยมีลูกวงของหมอลำดอกเหมยก็เป็นคือกันว่าซั้นเด้ โห บ่มีจ้าลูกว่าซั้น บ่มีจ้า คนนี้บอกว่าบ่มีเด้อว่าซั้นเด้ บ่เคยมีบอสว่าซั้นเด้ ไม่เห็นมีเลยลูก มีแต่เขาทำคลิปให้ดู น่ารักทุกคนเลยจ้า แม่บ่ฮู้ดอกว่าไผไปใส่ฮ้ายพวกโต แต่แม่ขอเป็นกำลังใจให้เด้อจ้า เฮงๆ ปังๆ นะคะ ว่าซั้น คนนี้บอกว่าบ่มีเด้อว่าซั้น บ่มีไผขอเงิน มีแต่ถ่ายคลิปมาให้เบิ่ง สู้ๆ เด้อ กำลังใจจ้า ว่าซั้น แบบนี้ก็มีติว่าซั้น แบบนี้ก็มีติ ใจเย็นๆ น้องหล้า ว่าซั้น คนต่อมาก็บอกว่าบ่มี บ่มีให้ยืมดอกจ้า บ่มีจ้า คันทักมา คันมีก็ให้ยืมจ้า แต่ถ้าเป็นหัวหน้าอยากให้ก็โอนให้เลยตั่ว ว่าซั้นเด้ บ่มี อันนี้ก็ว่าบ่มีว่าซั้นเด้ บ่มีจ้า ศิลปินน่าฮักทุกคน บ่มีดอก แม่เป็นเพื่อนหลายคนอยู่ ทุกคนน่ารัก เป็นเพื่อนหลายคนอยู่ แต่บ่แม่นเบิดทุกคนตั่ว ศิลปิน รวมทั้งคอนวอกคอนวอย แดนซอกแดนเซอร์ ห้วย รวมแล้วก็หลายร้อยชีวิต ท่านผู้ชม มีแต่จะทักยืมศิลปิน คนนี้ว่า อย่าไปฟังเสียงนกเสียงกาเลย ปล่อยมันเว้าไปเลยจ้า ว่าซั้นเด้ นี่แหละทุกคนเป็นกำลังใจค่ะ คนเก่งศิลปิน อย่าหาทำเด้อ ว่าซั้น โอ้โห ท่านผู้ชม FC แฟนคลับ เรื่องนี้บ่เป็นเรื่องธรรมดา อยู่บ่อยู่นกพงศกรจะมาโพสต์แบบใส่ฮ้ายป้ายสีลูกน้องของตนเองได้จั่งใด มันต้องมีศิลปินไผจักคนหนึ่งที่ไปขายหน้าหัวหน้า หวังจะได้มาลัย หวังจะยืมเงินจาก FC แฟนคลับ เลยมาอ้างว่าหัวหน้าบ่ให้เงิน เรื่องนี้เป็นเรื่องใหญ่สำหรับหัวหน้าวง คันถ้าตัวเองบ่ออกมาแล้วนี่ คันถ้าคนอื่นฮู้ วงอื่นฮู้ มันก็ต้องเสียหน้าเสียตาวงเสียงวิหคเป็นแท้แน่นอน คลิปนี้อย่าหาทำ ท่านผู้ชม FC แฟนคลับ เอามากล่าวเป่าประกาศให้ FC แฟนคลับฮู้กันเพียงส่ำนี้ก็แล้วกัน กดไลค์กดแชร์ เพื่อติดตามเรื่องราวเหล่านี้ไปอย่างติดๆ เผลอๆ มื้อแลงนี่อาจจะมีการไลฟ์สดของบอสนกพงศกรก็เป็นได้ ไผมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาได้ทั้งใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า อาจจะเป็นเรื่องลูกสาวธิดาลาว ต้องได้ไปซอกหาข้อมูลซะก่อน คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี